আসসালামু আলাইকুম friend, follower, viewers, বেগ্গুন কেন আছন? আঁর হালুঘাইট্যা বোয়ালহাইল্যা ভাই বেরাদার অক্কল হডে, শেয়ার মারি দও তোঁয়ারা তাড়াতাড়ি। ইবা তোঁয়ারার উদ্দেশ্যে গরা গিয়ে দে। আঁরে এগোজা ফেসবুকর মাঝে অনুরোধ গরের হালুঘাটর ব্রিজর ভিডিও দেহাইবার লাই। এই যে চন, সাফর মতো কি বাইর অইয়ের হালুঘাটর ব্রিজত। দেইক্কন না? আঁর দেশর বাইরে ভাই বেরাদার যারা আছে, তারার উদ্দেশ্যে হালুঘাটর ব্রিজ চন এহনো ঠিকই আছে। ইন গরা গিয়ে দে তো ব্রিটিশর সময়। ভিডিও শেয়ার গরি দন, আর কেন লাইগ্যে একটু কমেন্টত জানাইয়ন। ভিডিও ইবা তো আইয়ের দে এহন চট্টগ্রামর দিকে কক্সবাজারত্তুন ট্রেন। তো আঁই ইক্কা সামান্য হদ্দুর আইয়নর ফরে আবার ব্রিজর লাস্ট মাথা ফইয্যন্ত যাইয়ুম, অর্থাৎ বোয়ালহালির এই সাইডে ভিডিও লই যাইয়ুম। অনারা সম্পূর্ণ চাইলে আশা গরি ভালা লাগিবো। আরেগ্গুয়া ভিডিও গরা গিয়ে ব্রিজর, ইবাও মাশাআল্লাহ খুব সুন্দর অইয়ে গাড়ির। তো ইবা চন গাছর ভিতর দি হত সুন্দর আজগর সাফর মতো গরিয়েরে যার গই। ইবা হালুঘাটর ব্রিজ। এই যে ডান পাশে হদ্দুর মাডির মতো দেহা যার, এইয়ত তলদি যিবা নদীর ফারিদি উগ্গুয়া রোড অর, ইবাই এড অইয়ে আর কি। ডান পাশে মাডির মতো দেহা যার দে, গাছ ছাড়া, ওই জাগাতে এড অইয়ে একেবারে নতুন ব্রিজ, শাহ আমানত সেতু পর্যন্ত। এই যে দেহা যার এহন রাস্তা, এই যে দেইক্কন না, ডান পাশে মাডি, তলেদি বলদি নতুন ব্রিজ লওয়া যাইবো। আর ট্রেন চন হত সুন্দর গরিয়েরে যার গই। তো এই যে ইক্কা অইলদে কাপ্তাই রাস্তার মাথা। তো আঁই উল্টা ঘুরাই একেবারে বোয়ালহালি অই যাইয়ুম গই, এহন ব্রিজেদি লাস্ট মাথা পর্যন্ত যাইয়ুম। অনারা চাইতে থাহন। আর কেন লাইগ্যে একটু কমেন্টত জানাইবেন। ভালা লাগিলে লাইক শেয়ার দিবেন। আর ভালা ন লাগিলে কমেন্টত হইবেন কি কি অসুবিধা। আর এডে ডান পাশেদি ফেরিও আছে দেখি, মানে ব্রিজত্তুন সামান্য ওই 100 মিটার, 200 মিটার অইবো হয়তো, এর ভিতরে ফেরি দেইলাম। আর এডে বাম পাশে খুব সুন্দর আরেগ্গুয়া রাস্তা অইয়ে, মানে শুক্রবার অইলে এডে পর্যটকে ফুরাই যাগই, মানে বেড়াইতে আইয়ে দে এলাকার ইক্কের উক্কের বেগ্গুন। আরেক সুন্দর জাগা, আঁই ভিডিও লইয়ি, ফরে দিয়ুম। মানে অন্য লেভেলর সুন্দর রাস্তা ও। ইবা ইক্কা ওই হালদা নদীর মুখর ইক্কা যাই।